안녕하십니까. 2편으로 돌아왔습니다. 이건 누가 봐도 보지. 2편으로 돌아왔습니다. 일단 여기에 뭔가 있겠지. 이거 못 보나? 지났다. 이거 못 보네. 자, 영상으로는 안 올렸는데 뭐냐? 사과에 타야 되네. 오렌지 안 되고 사과. 그러면 못 보고 지나친다. 그렇지. 이게 꼼수로 누나를 없애는 거네. 이게 뭐야? 논천하고 있는 척 하는 거구나. 안 돼. 안 돼. 일단, 얘 뭔지 알았어. 왜 계속 이거 진짜지? 죄송합니다. 좀 바랍니다. 선생님이 있거든요. 알겠다. 이 지갑 물속에 저렇게 잠입하는 거지. 지렸다. 이 꼬마가 엄청나게 트럼프를 놓고 해버리는. 이렇게 하면 너무 빵빵해가지고 너무 엄청 많이 올라와가지고 누나가 못 보게 되는 거지. 이거는 너무 꼼수가 긴데. 어디 보자. 성냥 이걸로 불 붙이고 낚싯대를 주운 다음에 그래서 낚시를 해가지고 낚시는 역시 새우를 낚는 거야. 내 삐는 물고기를 낚아야 돼. 내가 생각할 때 이거 물고기 낚아야 돼. 그렇지. 이게 연기 때문에 안 보이는 거지. 이 신발은 뭐야? 이 장화는 이거 그냥 쓰레기 낚은 건가? 쓰레기? 바다에 버려진 거. 근데 집안에 쓰레기가 있고 방어가 그렇네. 엄마한테 들킨다. 마마. 누나한테 들키고
저쪽으로 가가지고 야, 제키셔. 거의 다 깼는데? 거의 다 깼는데. 이거 거의 다 깼는데. 아니, 왜 계속 밑으로만 해? 제키셔. 게임기 들고 뛰는 거야. 마마. 제키셔. 아니면은 여기서 이걸 하고 이걸 누르는 거. 아니면 마마. 제키셔. 도대체 뭐야 답이? 틀렸다. 이 버튼이 있어서 눌러봤는데 이렇게 되네. 이걸 못 발견한다고? 이걸 못 발견한다고? 이건 좀 눈이 좀 심각하신. 야, 어머니 빠지면 나 죽잖아. 뭐야 이 막장은. 야 뭐야, 동생 구하려고 이렇게 하는 거야? 한솔형님께 부탁하자. 근데 방 짱 크다. 냉장고에 아무것도 없네. 엄마한테 돈 묻혀. 아버지 같이 가요. 여기다 성냥을 떨어뜨려주고 주면 이쪽을 보면 옅은 성냥이 이렇게 생기면 이걸 열로 이렇게 해서 불을 붙입니다. 그리고 열로 가가지고 이게 마지막이야.
올라간다. 뭐야? 목이 벽에서 나와. 역시 대충 조금 대충 맞는 느낌 난다. 눈앞에 안 오는 거네 그래도. 시작해. 어우 바꿔주는 데니다. 제키셔. 이거 뭐야? 이거 다른 건가? 아 이거 했던 거 다 달라지게 막 하는 거네. 이거 했던 거를 랜덤으로 하는 거네. 이렇게는 키워주고 이거도 키워주고 여기 숨으면 되는 거죠. 예. 자 그러면은 냉장고에 푸딩이 없어졌다? 그럼 여기까지 끝마치도록 하겠습니다. 바이바이.